އައްސަލާމު ޢަލައިކުމް. މިއަދު ހިންގަވާ އަޅުގަނޑާ އެއްކޮށް ޑެޒަޓްގެ ގަހަށް ފެރި ތައްޔާރު ކުރާ ގޮތް ބައްލަވާލައްވަން. އަޅުގަނޑަކީ ސައިދާ، ސައިޒް ގްރީން ހެވަން މަރުޙަބާ. އަބަދުވެސް ވެލި ތައްޔާރު ކުރައްވާއިރު ބައްލަވަން ޖެހޭނެ ޕޮޓުގެ ތެރޭގަ ފެން ހަރު ނުލާ ގޮތަށް ވެލިގަނޑު ތައްޔާރު ކުރެވޭތޯ. މި ބައްލަވާ މިހިރީ މިގޮތަށް ވެލިގަނޑު ރޫޅިފަ ހުންނަން ޖެހޭ. އޭރުން ފެން ހަރު ނުލާނެ. މިހިރީ އިނގޭތޯ ވެލި ތައްޔާރު ކުރަން އަނެއް ބޭނުން ކުރާ އެއްޗިހި. މި ވެލި، މި ބޮނބިކުނޑި، މި ކޮމްޕޯސްޓް، ޕާލައިޓް. ދެން މިހިރީ އަޅުގަނޑު ޕޮޓުގެ އަޑިއަށް އަޅާ ކުދިކުދި ބޮނބިކޮޅުތަކެއް. މި ވެލި އިނގޭތޯ އަޅުގަނޑުގެ ވެލިކޮޅު މިހިރީ ތަންކޮޅެއް ތެތްކޮށް. ތިބޭފުޅުން ވެލި ނަންގަވާއިރު ތަންކޮޅެއް ރާޅު ވެލި ބޭނުން ކުރައްވަން ޖެހޭނެ. މިހާރު ވެލި އަޅުގަނޑު މިއެޅީ ދޭއް. އެޅިކަމަށް ވެއްޖިއްޔާ ބޮނބިކުނޑި އަޅަމާ އެކެއް. އެކެއް. ދެން ކޮމްޕޯސްޓް ހަމަ އެވަރަށް. ދެން ވެލިގަނޑު ބޮޑަށް ރޫޅާލާފަ ބެހެއްޓުމަށްޓަކާ ޕާލައިޓް. ޕާލައިޓް ރަނގަޅުވާނެ އިނގޭތޯ މީގެ ހާފް ވިޔަސް. ދެން މިބައި މިކްސް ކޮށްލަންޖެހޭ. ހުރިހާ އެއްޗެއް އެއްކޮށް މިކްސް ކޮށްލަންޖެހޭ. ރަނގަޅަށް ހުރިހާ އެއްޗެއް އެއްކޮށްލެވުނީމަ ވެލިގަނޑު ހުންނަން ޖެހޭނީ ވަރަށް ބޮޑަށް ރޫޅިފަ. މިހާރު މިހިރީ ތައްޔާރު ކުރެވިފަ. ދެން ޕޮޓުގަ ގަސް އިންދަން ބޭނުން ކުރައްވާ ޕޮޓު ރަނގަޅަށް ބައްލަވާލައްވަން ޖެހޭނެ. މި ޕޮޓުގެ އެތެރޭގަ ހުރީ ފެން ރަނގަޅަށް ދާ ގޮތަށް ލޯވަޅުތައް ހުރިތޯ. އެ ވަރަށް ރަނގަޅަށް ބަލަން ޖެހޭނެ. ދެން މީގެ ފުލަށް އަޅާލަން ޖެހޭނީ ތަންކޮޅެއް ރާޅުކޮށް ހުރި ބޮނބިކޮޅެއް. އެވެސް ފެން ބޮޑަށް ހަރުލިޔަ ނުދޭން ވެގެން އިނގޭތޯ. މިހާކަން ހާވަރަށް އަޅާލާފަ ދެން މިއަށް އަޅަންވީ މި ވެލި ހަމަ. ވެލި މިހެން އަޅުއްވާފަ ގާތްގަނޑަކަށް 30% ވަރު ވެލި އެޅުނީމަ މިހިރީ އެނގުންތޯ ޕޮޓު ތެރޭ. ދެން މިހާވަރު ވީމަ ގަސް ބައިންދަވާނީ. ބައިންދަވާފަ ވަށައިގެން ވެލިކޮޅު އެޅުއްވީމަ މި ވެލީގަ ވަރަށް ފަސޭހައިން ޑެޒަޓް ހެދޭނެ އިނގޭތޯ. މިހިރީ އިނގޭތޯ. މިހާރު 30% އެޅުމަށްފަހު ގަސް ބައިންދާފަ އަނެއްކާވެސް އޭގެ މައްޗަށް ވެލިކޮޅު އަޅާލާނެ. މިގޮތަށް އަޅާލާފަ ކުޑަކޮށް ފަސްގަނޑު ބާރުކޮށްލީމަ މިހާރު މިހިރީ ވަރަށް ރީތިކޮށް މި ގަސް އިންދިފަ. އެހެންނޫންތޯ؟ މިހާރު މި ޑެޒަޓް ގަސް އިންދާ ނިމުނީ އިނގޭތޯ. ދެން މިގޮތަށް އިންދާފަ އަޅުގަނޑު މިއަދަކު މި ގަހަކަށް ފެނެއް ނުދޭނެ. މި ގަސް ބަހައްޓާފަ މި ގަހަށް ފެން އަޅާނީ މާދަމާ. އަޅުގަނޑު އުއްމީދު ކުރަން މި ވީޑިއޯ ކޮޅުން ވެސް ތިބޭފުޅުންނަށް ޑެޒަޓް ގަހުގެ ވެއްޔާ ބެހޭ ރަނގަޅު މައުލޫމާތުކޮޅެއް ލިބުނު ކަމަށް. އަޅުގަނޑުގެ މި ވީޑިއޯއަށް ލައިކެއް އަދި ސަބްސްކްރައިބް ކޮށްދެއްވާތި، ޝެއާ ކުރައްވާތި. އިތުރު ވީޑިއޯއަކާ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލަން. އަބަދުވެސް އަނެކާޔާ ބައްދަލުވާއިރު ހިނިތުންވުމަކާއެކު ބައްދަލުވެލަމާ. އައްސަލާމު ޢަލައިކުމް.